నమస్కారం. నేను మీ వెంకటేశ్వరరావు. అమెరికాలో నార్త్ ఈస్ట్లో ఈ స్ప్రింగ్ సీజన్లో ప్రకృతి ఎంతో అందమైన రకరకాల రంగురంగుల పూల మొక్కలతో చాలా అందంగా ఉంది. ఈ ప్రకృతి అందాలని మీరు కూడా ఎంజాయ్ చేస్తారని మీతో షేర్ చేసుకోబోతున్నాను. ఈ వీడియో చూద్దాం రండి.
ఈ వీడియో చూసి ఎంజాయ్ చేశారు కదా. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. అలాగే మన ఛానల్ని సబ్స్క్రైబ్ చేస్తారని ఆశిస్తున్నాను. సెలవు. థ్యాంక్ యూ.